ราบสวัสดีพ่อแม่พี่น้องทุกท่านที่กำลังรับชมอยู่ในขณะนี้ คุยและข่าวทางช่องตามติดชีวิตอีสานโดยทิดแดงคนไข้ คือเก่าเหมือนเดิมนะครับ นำเอาข้อมูลแนวทางข่าวคราว เรื่องราวที่น่าสนใจหลายสำนัก หลายอาจารย์ หลายแหล่งข้อมูลที่เพิ่นเอื้อเฟื้อแบ่งปันมา เอามาฝากตอนเว้าสู่กันฟัง แลกเปลี่ยนมุมมองความคิดเห็นซึ่งกันและกันพี่น้องครับ พ้อกันคลิปนี้ขณะที่ทิดแดงกำลังเว้าอยู่นี่ 15 นาฬิกา 35 นาที บ่าย 3 โมงแลง กับอีกครึ่งหนึ่งเนาะ ของวันที่ 27 พฤษภาคม พุทธศักราช 2568 สิพาพี่น้องมาฟังข้อมูลแนวทาง เลขฝันหลวงตาจากรัตนบุรี พี่น้องครับ หลวงตาเพิ่นว่า โอ้ย หลวงตาก็อายุ 81 แล้วเด้ บ่เคยฝันจังซี้จักเทื่อ ทิดแดงเอ้ย ว่าซั่น พี่น้องบ่ควรสิพลาดด้วยเหตุผลประการทั้งปวงเด้อนะครับ ชุดโค้งสุดท้ายของแม่มุกดาหาร ทิดแดงคุยกับแม่เพิ่นตั้งแต่ 2-3 มื้อที่ผ่านมาพุ้นละนะครับ แม่เพิ่นว่าชุดอื่นนั่นตัดถิ่ม ทิดแดงเอาส่ำนี้เพิ่นว่า ทั้งข้อมูลภาพและข้อมูลเสียงที่ทิดแดงนำมาฝากตอนพี่น้องในคลิปนี้ เป็นการทำนายตัวเลขพี่น้องครับ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อ สิให้พี่น้องฟังทิดแดงคุยกับคุณแม่มุกดาหารซะก่อนเนาะนะครับ เดี๋ยวเฮาจั่งไปฟังที่หลวงตาเพิ่นเว้าความฝันพี่น้องผมนะครับ แม่ครับ ฮัลโหลจ้า ครับ เป็นได อยู่นาบ่ได้อยู่บ้าน อยู่นาแม่ กำลังหว่านข้าวอยู่ ได้แม่ พอดีกำลังเซาฮ่ม กำลังเซาฮ่ม พอดี พอดี จ้า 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 ครับ เอาอันทิดแดงอัน เฮาเน้นเลยเด้อ เพราะว่า เน้นเลยบ่แม่ เพราะว่าแม่ซื้อลอตเตอรี่มาเลย แม่มาเสี่ยง แม่ก็ฝันได้ของหลาย เออ อัน เน้นอยู่ใน 50 ล่างเด้อ 50 ล่าง 30 ยังตัวเดิมอยู่ บนตัวเดิม ข้างบนนี่เน้นตัวเก่า เออ เน้นตัวเก่าคือเก่า 530 คือเก่า เพราะว่าตัวอื่นนั่น บะ คันซ่าเมื่อคืนนี่นั่น ว่าตัดถิ่มโลดนะ เออ เพิ่นเป็นจังได๋แน่ แม่เว้าดู เออ ฝันนั่น ฝันว่าแม่เสี่ยงลอตเตอรี่ที่แม่ไลน์ไปให้เจ้าเบิ่งนะ ครับ แม่ก็เลยว่ามันสิมา 30 บ่หรือ 50 ก็เลยว่าเลยซื้อ 30 มันบ่ได้ แม่ก็ซื้อแต่เอาเนาะ 30 น่ะ ครับ บัดนี้แม่ก็เลยมาเสี่ยงลอตเตอรี่น่ะ 50 350 กับ 950 น่ะ เสี่ยงเลยฝันว่าเพิ่นน่ะให้ไปเก็บเอาดอกไม้ ดอกไม้น่ะมีแต่ดอกไม้ขาวๆ ดอกไม้หอมเป็นพวงยาวย้อยลงมาจั่งซี้นะ เออ ไปแม่ละไปเก็บ เก็บละหอบมา หอบมา เพิ่นว่าเอาไปถวายปู่ที่เจ้าที่นะ เพิ่นว่า แม่ก็เลยเอามาห้อย มาห้อยในหม่องเจ้าที่น่ะ ครับ ห้อยแล้วบัดนี้นั่นพวงมาลัยละหลุดลงลุ่ม หลุดลงลุ่มจั่งซี้นะ หลุดปุ๊ด หลุดปุ๊ดลงเลยติแม่ เออ เพิ่น อันแม่ห้อยไว้ เพิ่นก็สิหลุดลงกองกัน เอาขึ้นไว้ก็หลุดลงกองกันจั่งซี้ เออ คือสิเป็นเลขล่างแม่ว่า เออ บัดนี้ละถวายแล้ว เพิ่นว่านั่น ไปเปลี่ยนเสื้อผ้า ไปอาบน้ำสิลูก เพิ่นว่า เดี๋ยวมาไหว้ปู่นี่ เพิ่นว่า แม่ก็เลยมาอาบน้ำ มาเปลี่ยน เพิ่นว่าเอาเสื้อผ้าน่ะมาให้แม่ห่มน่ะ ใส่ชุดขาว เป็นชุดกระโปรงงามนะ ครับ ก็ใส่สีขาวสีหยัง เพิ่นละให้แม่น่ะมายืนยกมือ เพิ่นก็ถิ่มพวงมาลัยลง ถิ่มพวงมาลัยลงที่ดอกไม้แม่เก็บมาน่ะนะ เพิ่นก็ได้ว่าดูให้ดีๆ นะลูก เพิ่นว่า แม่ก็ยืนเบิ่งเพิ่นอยู่ ยืนแล้วก็ถิ่มลงคือเก่า ถิ่มลงคือเก่า บาดนี้ เพิ่นถิ่มลงว่าเฮิงนานเป็นชั่วโมง 2 ชั่วโมงพุ้นแหละ ในฝันแม่นะ ครับ เพิ่นว่าไปเก็บเห็ดสิ เขาเก็บเห็ดได้เยอะแยะ เพิ่นว่า เออ ไปเก็บเห็ดมาแกงให้ปู่ให้ย่ากินหน่อย เพิ่นว่า โอ้ แม่ก็เลยไปเปลี่ยนชุดออก บาดเปลี่ยนชุดออกก็เลยขึ้นไปเก็บเห็ด ไปแล้วไปพ้อเห็ดแล้วโง่ มีแต่ไข่ได้เต็มคุ โอ้ เออ แม่ก็เลยลงมา บาดเสร็จลงได้ลงมา ได้มาล้างเห็ด แม่ละฮู้เมื่อ ก็แม่ว่าเข้าแล้วแหละเลขนั้น บ่เอาตัวอื่น ในตัวอื่นพ่ออยากว่าตัดทิ้งพุ้นล่ะ โอ้ ครับ เออ เอาไว้แต่คู่ 350 กับ 950 อันที่แม่ซื้อลอตเตอรี่มานั่นแหละ ครับ เออ แม่ไลน์ไปให้เจ้าเบิ่งอยู่ลอตเตอรี่นั่น ได้ของเต็มปานนี้นั่นเนาะ เก่าแล้วว่าบ่พลาดเด้ แต่ว่าเพิ่นสิไปเข้าออมสิน ธ.ก.ส. บ่เท่านั้นแหละ เห็ดละโงกก็มีแต่ดอกจุ่มๆ เหลืองอุ้ยๆ ติแม่ เออ เห็ดละโงก มีแต่เห็ดละโงกเหลือง มีแต่ดอกไข่ๆ อันจุ่มๆ จังซี้นะ โอ้ งามๆ เลย เออ มีแต่อันงามๆ อันดอกไม้น่ะก็งามๆ ดอกไม้บ่เคยว่าดอกขาวหรอก เป็นหยัง เป็นพวง เป็นงวงยาวๆ จังซี้นะ ครับ คันเว้าถึงเพิ่นย้อยลงยาวเนาะ มันก็อยู่ในหลักเก้าอยู่ แม่คิดว่านั่นน่ะ 950 กับ 350 นี่ล่ะ ประมาณนี้ล่ะ เออ เพราะว่ามันเกี่ยวกับตัวแม่นำจังซี้นะ ย้านเพิ่นบังอะนะ เล่นอยู่ในสองคู่ตัดลงเหลือเท่านี้ ทิดแดง ตัวอื่นถิ่มโลด เออ แม่มั่นใจแล้ว เพราะว่าถ้าบ่ออกก็แม่นเพิ่นตั๋วแม่เท่านั้น ครับ เออ แต่เก่าบ่ตั๋วนะ ว่าแต่เก่าคือให้อยู่ ย่าสิบ่ตั๋ว บัดแม่ก็บ่เอาอีกบัดนี้นะ คันแม่นได้ก็บ่เอา ได้ก็บ่เอาก็บ่ลงอีก เพราะว่าแม่ได้ของแล้ว แม่สิตั้งใจเฮ็ดสองคู่นี่ โอ้ เออ สิถืกหรือบ่ถืกก็โซเสียแล้วแม่นั่น ครับแม่ จ้า จ้า ก็เลยนิ่นลงเหลือเท่านี้ซะหั่น เว้าสู่พี่น้องเพิ่นฟังเนาะแม่เนาะ เออ เว้าสู่พี่น้องฟัง อันโตเฮาลงก่อน หรือเขาเจ้าอยากซื้อเบิดคู่ก็แล้วแต่เขาเจ้า อันนั้นน่ะ ให้พี่น้องพิจารณาพลิกแพลงหาเอา เออ พลิกแพลงหา แต่แม่นั่นได้ลอตเตอรี่มา แม่นิ่นแค่คู่นี้ จังว่ามื้อเช้านี้ซุมน้องมาแวะก็นิ่นนำอีก มันว่ามันสิบ่ถืกเลขหรอก หรอกก็ซื้อว่าเพิ่นให้ตัวนี้ กูต้องเอาตัวนี้ว่า เออ จ้า นิ่น แต่นิ่นเป็นล่าง 50 นั่นบนก็คูณเอา อ๋อ 30 นั่นนิ่นเป็นบนจังซี้นะ ล่างนี่นิ่นเป็น 50 ครับผม จ้า จ้า ขอบคุณครับแม่ครับ ฝนตกบ่อยู่พุ้นจ้า กำลังแห้งนี่ ก็จังว่าผมว่าสิฟ้าวหว่าน เดี๋ยวฝนสิมา มันสิเฮ็ดยาก มันเป็นตม โอ้ อยู่บ้านก็กำลังหยุดมื้อวานนี่แหละ ฝนก็ได้ จ้า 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 ครับ สวัสดีครับ ขอบใจหลายๆ ครับพี่น้องครับ ก็คือแม่เพิ่นว่านั่นล่ะนะครับ เพิ่นว่าสมใจก็พออยากตัดถิ่มพุ้นละ ชุดหมู่นั้น เพิ่นว่า แม่มั่นใจแล้ว แม่ซื้อลอตเตอรี่มา แม่เสี่ยงเลข 350 กับ 950 นี่ล่ะพี่น้องนะครับ แม่เพิ่นว่าเน้น 50 นั่นเป็นล่างเด้นะครับ 30 นั่นเน้นเป็นทางเทิง แม่เพิ่นว่าจังซี่นะครับ หรือว่าชุดเก่านั่น คันแม่นพี่น้องเพิ่นคิดมักก็แล้วแต่เพิ่นว่าซั่น นี่ล่ะนะครับพี่น้อง นี่คือโค้งสุดท้ายของคุณแม่มุกดาหารเด้อพี่น้องเด้อนะครับ มักนำเพิ่นกะจวดจัดนำเพิ่นคือว่าล่ะเนาะนะครับ มักบ่คือเพิ่น บ่ถืกกันบ่ตรงกัน ก็ขออนุญาตแนะนำว่าให้ผ่านเด้อพี่น้องเด้อ บัดทีนี้ทิดแดงสิพี่น้องฟังนะครับ หลวงตาจากรัตนบุรีเพิ่นเว้าความฝันพี่น้องผม ฮัลโหล สวัสดีครับ เออ ทิดแดงเอ้ย แก้ความฝันให้หลวงตาเนี่ย กราบนมัสการครับหลวงตาครับ คือหลวงตาฝันจังซี่แหม สิตีเป็นเลขหยัง ครับผม ฝันว่าเจ๊กเฒ่าสี่คนย่างขึ้นมาบนกุฏิ ขึ้นมาแล้วก็มากราบพร้อมกัน ก็เลยถามเขาว่า เป็นคนมาแต่ไส เขาก็บอกว่ามาแต่เมืองจีน พอเขาเว้าจังซี่ก็เลยสะดุ้งขึ้นฮู้เมื่อ ตีเป็นเลขหยังเหรอ ทิดแดงเอ้ย เจ๊กเฒ่าสี่คน ขึ้นมากราบบ่หลวงตา เออ กราบอยู่ ขึ้นมากราบ เอ้า ก็สิบ่เป็นเลขดังนี่ติหลวงตา 9484 บ่หลวงตา ว่าคันให้หลวงตาตี หลวงตาก็สิตี จีนก็สิเป็นเจ็ดละ เจ๊กก็เป็นเจ็ด ครับ คนเฒ่าก็สิเป็นเก้า ครับ 79 บ่หลวงตา แม่น บาดก็มาสี่คน อ่านว่า 794 คันแม่นตีเด้ คันหลวงตาตีเด้นี่ แต่มัน แม่นอยู่ครับ จีนเจ็ดคือว่านั่นล่ะ ก็เพราะว่าเขาขึ้นมาเทิงกุฏิจีน เขาก็ขึ้นมา จีนก็เจ๊ก เจ็ด จีนเจ๊กนี่อ่านว่าเป็นเจ็ดเลย ครับ แล้วก็สี่คน แล้วก็ผู้เฒ่าพร้อมเนาะ แล้วก็ผู้เฒ่าพร้อม ผู้เฒ่าก็เก้า พระนี่ก็ต้องเก้าอยู่แล้ว หลวงตาก็สิรุ่นเดียวกันเขาเจ้าแม่นบ่ครับ หลวงตาก็เกิดมาอายุถึง 80 กว่าปีแล้วก็ยังบ่ทันได้ฝันจังซี่แหม โอ้ ได้มาบวชอยู่ในพระธรรมวินัยก็นับว่าได้ 11 12 ปีแล้ว โอ้ ครับ คันแม่นตัดสองตัวก็สิ 79 74 94 84 เนาะหลวงตาเนาะ เอานี่เนาะ เออ ก็แล้วแต่สิตัด แต่หลวงตาบ่อยากให้ตัดดอก มันหลาย โอ้ มันสิหลายโพดติ มันสิหลายโพด คิดนำพี่น้องเพิ่นติ ย้านพี่น้องเพิ่นเสียเงิน ครับ หลวงตาอยู่จังหวัดใดน้อครับ หลวงตาอยู่รัตนบุรี ตำบลหนองบัวบาน แต่ว่าอย่าสิฟ้าวให้ออกชื่อเถาะ ก็โทรมาเห็นเพจของทิดแดงคนไข้ ก็เลยติดตามเบิ่ง โอ้ย กราบขอบพระคุณครับ พอดีละ เดี๋ยวผมสิเว้าสู่พี่น้องเพิ่นฟัง ให้พี่น้องเพิ่นฟังหลวงตาเว้านำเนาะ แม่น ครับ เพราะว่าเพิ่นสิได้ฟังโดยตรงจากผู้เพิ่นฝันแม่นหลวงตา เออ ให้มันทิดแดงเอาไปถ่ายทอดต่อนี่ ลางเทื่อก็เว้าเกิน ลางเทื่อก็เว้าขาดครับ แต่ว่าชื่อเสียงเรียงนามก็อย่าสิฟ้าวอยากฮู้ ให้ฟังๆ เบิ่งซะก่อน ครับผม นี่จักสิก็บ่แม่นว่าให้เลขใด ก็เพราะว่า อันนี้หลวงตาเว้าความฝันสู่ฟังครับหลวงตา แม่นๆ บ่ผิดดอก ซุมื้อนี่ โอ้ย เห็นใจอยู่เด้ครับ หลวงปู่หลวงตา ครูบาอาจารย์เพิ่นก็ระวัง ระวังเด้ สิเว้าสิจาซุมื้อนี้ เออ เพราะว่าเพิ่นก็เข้มงวด ก็เข้าใจอยู่นั่นละครับ เพราะว่าในพระธรรมวินัยเพิ่นมีข้อบทบัญญัติห้าม ก็เลยอย่าสิอยากเว้าเถาะในเรื่องจังซี่ เพิ่นห้ามตรงๆ เลยบ่หลวงตา โอ้ เพิ่นห้าม เพิ่นก็บอกนับตั้งแต่ก็ขันตรงกับ เพิ่นก็บอกตรงๆ ละ คำสั่งสอนของพุทธะเพิ่นบอกนั่น ครับ แต่ว่าคำห้ามเพิ่นสิบอกว่า ศีล สมาธิ ปัญญา นี่สามตัวนี่ก็เป็นตัวหลักตัวการเลยล่ะ ความสำรวมกายวาจาให้เรียบ กายวาจาใจให้เรียบร้อยได้ชื่อว่าศีล ครับ ความตั้งใจมั่นชื่อว่ารักษาสมาธิ ความรอบรู้ในกองสังขารได้ชื่อว่าปัญญา นี่ ตกเพิ่นก็บ่มาบอกมาเลยล่ะ ในศีลสมาธิ ในอนุศาสตร์แปดนั่น ครับ เว้าสู่ฟังเท่านี้เด้อ ทิดแดงเอ้ย บอกพี่น้องเพิ่นว่าหลวงตารัตนะเนาะครับ แม่น ครับผม กราบขอบพระคุณครับหลวงตาครับ กราบนมัสการครับ คุณพระจงปกปักรักษา จงเจริญเจริญเถิด ทิดแดงเอ้ย สาธุครับ พี่น้องครับ หลวงตาจากรัตนบุรีนะครับ เพิ่นโทรมาทิดแดงตีความฝันให้หลวงตาแหน่ เพิ่นว่าจังซี่ หลวงตาบ่ได้บอกเลขเด้อ หลวงตาเว้าความฝันสู่ฟังว่าซั่นนะครับ ก็คือจั่งหลวงตาเพิ่นเว้าล่ะ เพิ่นว่ามีจีนเฒ่า มีเจ๊กเฒ่าสี่คน ขึ้นไปหาเพิ่นอยู่กุฏิ ขึ้นไปกราบเพิ่น เพิ่นก็เลยถามว่า พากันมาแต่ไสล่ะโยม ว่ามาแต่เมืองจีนพุ้นล่ะว่าซั่น ก็ส่ำนี่เพิ่นก็ตื่นนะครับ เพิ่นก็ตีตรงๆ เลยเนาะ จีนนี่ก็เจ็ด เพิ่นว่านะครับ ก็ผู้เฒ่าเนาะ ตีเป็นเก้านะครับ สี่คนนี่ก็สี่นะครับ หลวงตาเพิ่นตี 794 นี่ล่ะ ทิดแดงกัน ส่วนทิดแดงตี 9484 ซั่นเด้นะครับ คือเพราะว่าหลวงตาเพิ่นเป็นพระเนาะ ก็เลยตี 84 นำจังซี่นะ นะครับ พี่น้องก็พิจารณาเบิ่งเด้อนะครับ มักคือที่หลวงตาเพิ่นเว้าความฝันสู่ฟังที่เพิ่นตีนี่ก็จั่งจวดจาดเลาะหาลอตเตอรี่นะครับ มักบ่คือเพิ่น บ่ถืกกัน บ่ตรงกัน ก็ขออนุญาตแนะนำว่าให้ผ่านพี่น้องครับ ย้ำว่าเป็นการทำนายตัวเลขนะครับ ทายตัวเลขผลการออกรางวัลของสำนักงานสลากกินแบ่งรัฐบาล จัดทำขึ้นเพื่อความบันเทิงเท่านั้น ห้ามเล่นการพนันที่ผิดกฎหมาย เป็นความเชื่อส่วนบุคคล โปรดใช้วิจารณญาณในการรับชมรับฟังนะครับ กราบขอบพระคุณพ่อแม่พี่น้องทุกท่าน เข้ามาอยู่เป็นหมู่ให้กำลังใจซึ่งกันและกันในคลิปนี้ พ้อกันใหม่คลิปหน้าพี่น้องผม สวัสดีครับ